자고 일어나도 개운하지 않아요. 머리가 맑지 않고 띵해요. 낮에 계속 졸려서 죽겠어요. 코골이, 수면 무호흡증은 수면의 질이 떨어지면서 이렇게 평소 컨디션에도 악영향을 주는데요. 코만 보면 치료될까요? 제가 알려드리는 방법으로 확 좋아질 수 있습니다. 24시간 상쾌하고 건강한 코로 사는 그날까지 함께 하겠습니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 정상적인 사람의 목 안과 코골이 수술을 하신 분의 목 상태입니다. 차이가 보이시나요? 목젖을 제거하셨죠? 코골이가 심해서 목 안의 공간을 넓힌다고 이런 수술을 받으셨습니다. 효과는 전혀 없으시다고 하셨죠? 코골이 하는 분들이 상당히 많으신데요. 증상이 심해지면 숨을 안 쉬는 수면 무호흡으로 발전합니다. 무호흡이 위험한 이유는 산소 공급이 부족하게 되는데 이때 뇌와 심장에 부담을 많이 주게 됩니다. 항상 모두가 걱정하는 중풍과 심근경색처럼 몸의 혈액순환을 위해서라도 코골이는 꼭 치료하셔야 합니다. 코골이를 하는 분들을 잘 때 자세히 관찰해 보세요. 어떻게 숨을 쉬면서 주무시는지 알게 됩니다. 코로 숨은 들이마시지만 뇌 쉴 때는 코로 내뱉는 것이 아니라 입으로 내뱉게 됩니다. 즉 이렇게 숨을 쉬는 거죠. 그러면 숨을 코로 내뱉으려 할 때 무언가 방해가 되고 있는 겁니다. 그 부위가 바로 튜바리우스 샘이 있는 이 부위입니다. 이 튜바리우스 샘이 후비루와 밀접한 관련이 있다고 앞에 영상에서 설명드렸는데 코골이 수면 무호흡과도 관련이 깊습니다. 이 모형을 보시면 알겠지만 튜바리우스 샘이 있는 이 부위는 융기되어 있습니다. 즉 이렇게 볼록 솟아 있죠. 여기가 부어 있는 분들은 숨을 내쉴 때 걸리게 되는 거죠. 그래서 코로 호흡을 원활하게 해주면서 이 부위의 붓기도 빼줘야 내쉬는 호흡도 원활하게 됩니다. 코골이가 심하면 어때요? 다음날 잔 것 같지 않고 머리가 띵합니다. 그리고 입을 벌리고 자기 때문에 자고 나면 입이 바짝 말라 있죠. 깊은 잠을 못 자기 때문에 낮에 식사를 하고 나면 자꾸 졸리죠. 그리고 혈압이 자꾸 높아지게 됩니다. 코골이 있는 분들이 대체로 혈압이 높은데요. 이전 영상에서 제가 혈압과 혈동태에 관해서 설명드렸는데 코골이 치료를 하고 계신 환자분의 혈동태는 어떤지 보여드릴게요. 이분이 처음 왔을 때 혈동태예요. 코골이 수면 무호흡이 심해서 옆 사람이 잠들기 힘들고 본인도 자다가 수시로 깬다고 하셨죠. 혈압이 174에 103으로 매우 높고 혈동태도 엄청납니다. 혈관이 막히고 그에 따라 혈액을 쥐어짜느라 심장이 심하게 부하를 받고 있는 상태입니다. 이분은 비강사혈을 이용하여 코골이 치료를 해나갔습니다. 이 사진은 5번 정도 코 치료를 한 상태입니다. 한약은 전혀 안 쓰고 비강사혈 치료만 했죠. 혈압도 147에 83으로 떨어지고 혈동태도 안정화되고 있죠. 참고로 이게 정상 혈동태입니다. 다시 비교해서 보면 좋아지는 게 눈에 보입니다. 이렇게 혈압, 혈동태가 좋아지는 게 보이면 당연히 환자분도 호전됨을 느낍니다. 자다가 수면 무호흡을 자주 깨던 게 없어지고 자고 나서도 개운합니다. 모든 질환이 그렇지만 코골이는 특히 관리의 질환입니다. 체중이 과도하게 늘거나 음주를 과하게 하면 코골이가 심해집니다. 당연히 건강이 안 좋아지죠. 모든 질환이 그렇습니다. 적당한 운동과 적당한 음주, 좋은 식생활 습관 관리가 필수입니다. 코와 혈압까지 좋아지는 치료를 제안합니다. 코골이, 수면 무호흡증 꼭 치료해야 하나요? 이렇게 방치하시는 분들 많으시죠? 그럼 저는 이렇게 말씀드립니다. 수면의 질뿐 아니라 삶의 질이 높아지고 건강하게 살 수 있는데도 손해볼 게 하나도 없는데 치료하시죠. 오늘 영상이 도움이 되셨다면 구독, 좋아요 눌러주세요.